มาพบกับเกษตรพอเพียงนะจ๊ะ มื้อนี้แวนจะพาทุกคนมาเบิ่งปลาของแวนแล้วก็เลิบๆ เพื่อเป็นกำลังใจในคลิปต่อไปของน้องแวน ในเรื่องราตรีของแวนนะจ๊ะ แม่เพิ่นไปเอาปลามาจ้ะ บัดนี้ ก็เลยมาคั่วปลา ปลาเพิ่นอันนั้น เพิ่นเฮ็ดอัน เพิ่นสิเฮ็ดบุญเด้อจ้า บัดนี้เพิ่นก็เลยลงบัตร